ফাড় মারিয়া রাইত কইছে, বিয়ানে মানষর লাগি গিয়া কইবো, হকল পয়লা অইলো গি, উপরর আল্লায় এনে মারিলাই, আর নায় তো লড়াই লাগি যাইবো ফিরাউনে। মাত বুঝরানি? মানুষ জমাইছে, মাঠো গেছে লাখ লাখ মানুষ। মানষে কইলা, "ও আল্লাহ," ফিরাউনরে আল্লাহ কইছে, "পয়লা আপনে উপরর আল্লায় মারউক্কা।" বুলে, "অয়, অয়। এনে না মারলে তো অইতো নায়, লড়াই লাগি যাইবো দুই আল্লায়।" অউ মারছে তীর, আল্লাহ মরদা রাইত কইছে, "আল্লাহ, আমি তো আর ইতা সারা জানি, আর আপনারে কানো মারিলিমু। আমি একবার তার তীর মারমু, আপনে কুনটা একটা আলামত দিলাইও তীরর আঘাত।" বুলে, "আচ্ছা, যা অইবো।" অউ কইতরা বাদিগড়া মাছ বাজিছা, এরলাগি রক্ত নাই। মাছে কইছিল, "আল্লাহ, আর কুনতা পাইলা না নি রে বা আমারে? হায় রে হায়, ফিরাউনর তীরও বুঝিনি, কবিজিগুর তীরও আমারে দিতা না আছিল। আপনার হুকুম আমি মানছি, মানমু, অইলে ইগুর হুকুমো আমি যাইতাম নায়।" বুলে, "তুমার অলা কদর আমি বাড়াইমু দুনিয়াত, ফচা মাছ তো কেউ খায় না। তুমি ফচা গলিয়া গন্ধ অইয়া উড়িয়া হুকইন বানাইয়াও মানষে খাইবা।" কও সুবহানাল্লাহ। মরা কুনু জানোয়ার কেউ খাইবো নি? মাছ বাদে আর মরা কেউ কুনতা খায় নি? মুরুগ খাইবো নি, গরু খাইবো নি, পাখি খাইবো নি? কেনে মাছ খায়, কেনে আগুতর জানোয়ার। হউ যে আল্লার হুকুমর মধ্যে গর্দনারে নত করছিল। এরলাগি আল্লা, আল্লার রসুলর সামনে গর্দনা নত করউক্কা, মরা থাকিয়াও আওয়াজ আইবো, কউক্কা সুবহানাল্লাহ। আমার মা অকলরে তো ইজাজত দিলাইছি, আপনারারে কইয়ার, বিড়ি সিগারেট ফারিতমান শক্তিত খাইবা না, আর খাইলে তরিকায় লাইনে খাইবা। খাইলে মকরু অয়, হুরু মকরু, বড় নায়। আতর রাখবা, মিসওয়াক করবা, নমাজো যাইবার 15-20 মিনিট আগে খাইবা। নমাজো গিয়া মসজিদো হামাইতরা, রুজা মাইয়া যিনি ইফতার করছইন, হজরত রুজাউদ্দিন সাহাবে আখেরি রুজা রাখছইন তাইন, এক লগে ইফতার করি চাইরটা মসজিদো যাইবার আগে জ্বালাইয়া, টানিয়া বেউশ বরার নাকেদি কামেদি হকল বায় দুম্বা বার করি, মসজিদর সিঁড়িত গিয়া আল্লাহুম্মা আফতালি আবওয়াবা রহমতিকা, বিড়ি সিগারেট মসজিদ জ্বালাইয়া দুমায় অন্ধকার। ঠিক আছে, ইফতার করছো, খাইলাও, দুই একটা খাইলাইছো। এর বাদে লগে লগে আবার যদি অজু থাকে, মিসওয়াক করিলাও, আত দি জিবরা খান মাঞ্জো, আ করি অলা কুল্লি করো, কুল্লি করি আতর বার করো চাইন, টুটো লাগাও চাইন সুন্দর করি, পুরা গেরান হিসাবে যাও চাইন, কুনু অসুবিধা নাই, মনো রইবো নি ইনশাআল্লাহ? অউ দেখবায়, অতাউ কইবা, দেখছো নি, অগুরে আনতায় নি, অগুরে আনছো নি, অউ বিড়ির হতোয়া দিলাইছে, বুঝতোও নায়। আধা খান লইয়া দৌড় উঠি দিব, আমার ভাই অকল, আমার বুজুর্গ অকল, আমার বাপ অকল, বন্দও হেরান লাগছে, গান গাইও, টানিয়া গান গাইও, বাড়ির হিগুরে পাগল করবার উদ্দেশ্য না। গান গাইও, বন্ধু মানা আল্লাহ, বন্দর গান। বন্ধু আমার যেই নমুনা, সংসারেতে নাই তার তুলনা। বন্ধু আমার কালো মাথার বেনি গো প্রাণ সজনী, বন্ধু আয় বানাইল উদাসীনী। ললাটের টিপে জ্বলে তব নাম, বুকের বেদনা ডাকে তব নাম, গাথা মোর কুন্তলে আহমদ। গাথা মোর কুন্তলে আহমদ, হে প্রিয় নবী রসুল আমার, পরেছি আবরণ নামেরি তোমার। বুকের বেদনা ডাকি তব নাম, গাথা মোর কুন্তলে আহমদ, হে প্রিয় নবী রসুল আমার, পরেছি আবরণ নামেরি তোমার। অউ অতা গান। বন্ধুর কথা স্মরণ হইলে ঘরবাড়ি আর লয় না মনে। আমার বন্ধের কথা স্মরণ হলে, দেখিছইন, অলা টান দিয়া দেখিও, কেউ হুনতো না। হ্যাঁ, আল্লাও খুশ, বন্দাও খুশ, আল্লাও। আর হিগু অইলে, হিগু, না রে, না রে বন্ধু রে, তোর রূপ দেখিয়া হইলাম নি পাগল সুজনে বন্ধু রে, সারা রাইত ফুয়াইলে কার ঘরে। খালি আল্লাহ বেজার অইলা আর হগুরে খুশ অইলা। আর ইগু বন্ধুর কথা স্মরণ হইলে ঘরবাড়ি আর লয় না মনে। আমার বন্ধু এতিম ছিলা, খুদে যার ঘরে চাকিরি রে করলা। বন্ধু আমার এতিম ছিল, খুদে যার ঘরে চাকিরি রে করলো। করল নাম ছিল তার কুরাইশ দেওয়ানি আলো সজনী। বন্ধু আয় বানাইল উদাসীনী। কউক্কা সুবহানাল্লাহ। কুন খুদে যা? নবী রাখালিয়ার বেশে, মা খাদিজার দেশে, বকরি চরাইতেন জঙ্গলায়। আল্লাহর নবী, নূরের নবী গো, আপনি নবী আমার জীবনের জীবন। নবীর ওই সমস্ত মুজিজা দেখে বিবি খাদিজা, নবীর এই সমস্ত মুজিজা দেখি বিবি খাদিজা, জীবন যৌবন সঁপিলেন সেথায়। আল্লাহর নবী, নূরের নবী গো, আপনি নবী আমার জীবনের জীবন। কউক্কা সুবহানাল্লাহ। ও তাকা, আমার ভাই অকল, আমার বুজুর্গ অকল, সর্বশেষ ঘটনা কইতাম, কইতাম নি? কইতাম নি? সারায় কউক্কা। আচ্ছা, কে কে আপনার না কওয়ার মানে পক্ষত কে কে? আত উঠাউক্কা চাইন। কে কে না কওয়ার পক্ষত? মাশাআল্লাহ, একজন, দুইজন, তিনজন। বুঝছইন? বুঝছইন? না বুঝিয়া কইছইন? আচ্ছা, আমার সাব অকল। দেখি, আমার লাগিয়া 5000 গু টেকা কে দিবায়? অলা ঘটনা কইতাম, দেখো জীবনে হুনছো না, মসজিদো বাদে দিবায়। আমারে 5000 গু টেকা দেও চাইন, কে দিবায় নগদ? থাকে না, বাড়িত গিয়া আনিয়া দিবায় যাইতে সময়। অনু যে থুড়া আগে কইছলাম যে গাইল কে আছো যে জানো না, এক আনুকা মুকা লাখান লাগছে। কইবায়, ওয়াজ তো আপনার বউত হুনলাম, ইলা তো কইতে হুনছি না। আপনারে 5000, আমারে নায়। মসজিদর ঘরো টেকা 5000 কে দিবায় নগদ? ঘটনা অগু। জলদি কও, পয়সা আলা আছে, জলদি কও। লগে থাকের না, মানিয়ার না, বাদে আনি দিও। আর লগে থাকলে দিলাইলে, জলদি কও। মনে মনে লা হাওলা পড়িত্রা কিবার মরে, ইতা কিতা কইলা, ইতা না, আপনে আগ বাড়উক্কা। নায় নি? আচ্ছা, তে পাঁচজনে 5000 গু টেকা কও চাইন, পাঁচজনে। এখন তো সুজা অইগেছে। এখন চান্দা তুলার কথা নাই। ও হো, ফাউরিলিছি, হতাও আতো লেখা। মনো করি দিছো না, আইতে সময় কে মনো করি দিছলা আমারে। নারে তকবীর! মরুয়ত করি যদি মাততা না, হকলতাত মরুয়ত করইন না। ও আইতে সময় যেইন লইয়া আইছইন, তাইন কইছইন, আল্লাহ, আরো কো তকবীর দেবা, নারে তকবীর! আল্লাহ, ওতা আমি বাট চাই রে বা, আলিম অকলরে আনিয়া, অত হক্কানি আলিম অকল ওয়াজ করতা, ওবায় চান্দাত যত সময় যাইবো, ওবায় তো আরো কয়েক শো কথা অইবো, অলা নায়? আল্লাহ, আসামর মাঝে অলা মাঝে মাঝে পাওয়া যায়, এমন এক জাগা পাইলাম রে আল্লাহ, চান্দার দরকারই নাই। কও সুবহানাল্লাহ। মনর উয়াম্মা পুরা অইগেছে। আমার সাব অকল, আচ্ছা, বেশ করি কান্দিবায়, আমারে দোয়া করবায়, কও ইনশাআল্লাহ। ইনশাআল্লাহ। হজরতে উমর নাম হুনছইন নি? উমরে মুসলমান অইবার আগে সারা মানষে হারি দিছইন পরীক্ষা করিয়া নবীজিরে, তাইন রাইত গিয়া পরীক্ষা কররা কান লাগাইয়া। ও আমি যে আয়াতে ভাইরাল অইছলাম যে আয়াত আর না, অগু কইলাই আইজকু, কইতাম নি? উমরে নিকুট রাইত, নিশা রাইত গিয়া কান লাগাইয়া কইলা, সারা মানষে কইন, মোহাম্মদর কথা ইতা মুখেদি যেতা বারয় আল্লার কালাম, ইতা জাদু, ইতা গণক, ইতা গণইয়া, দেখি চাইন, হুনি চাইন। অউ কান লাগাইয়া হুনইন দেখি নবীজি তো তাহাজ্জুদর নমাজো, কোরআন নাজিলর জমানাত, দেখি কিতা পড়ইন। হুনইন, নবীজির মুখেদি আর আল্লার কালাম পড়িতরা, জিবরিল সামনে হাজির, যে তুমিতাইন আর মুহাম্মদুর রাসূলুল্লায় যেতা পড়ইন, ইতা আল্লার কালাম, তুমিতাইন যেলা বাবরাইলা না, ইতা কুনু জাদুকুরর কালাম নায়, ইতা কুনু গণকর কালাম নায়, ইতা আল্লার কালাম। তুমাতানর ভাবনা সুচনা ইতা অইলোগি কমি, কমজুরি, জয়ীফ, কমজুর। উমরে কইলা রে, আমার ভিতরে মনে মনে আইলো, নবীয়ে আমারে আওয়া তো জানইন না, আমি আন্দাইর রাইত আইছি, বেড়র আওরে ফাট লওয়াত। ইনো হাফিজ সাব অকল আছইন নি? হাফিজ সাব আছইন নি মসজিদো? আইজ আবার বাজি দিতাম পারি, সাবধান, আপনে কওয়া লাগবো। কইয়া দেওয়া লাগবো। হয় যে আল হাক্কা তুমাল হাক্কার মধ্যে আয়াত আছে, আমি চেষ্টা করি, আনার চেষ্টা করমু, হামেশা তো বেড়া লাগলে অইতো নায়। যদি বাজি যাই, তে আপনে কইয়া দেওয়া লাগবো। হেই দিন কিন্তু ইনো হাফিজ সাব অকল আছলা না, এত বড় এক হামসায়ার মধ্যে। যে, ওয়ালা বিকাউলি কাহিন কালিলাম মা তুমিনুন। উমরে কইতরা, মুহাম্মদুর রাসূলুল্লায় যেতা পড়ইন, ইতা মনো কয় জাদুকুর, গণক, হ্যাঁ? আর না অইলে আমি ইনু বারে, তান মনো পয়লা দুই কলে আর মুহাম্মদে যেতা কথা কইন, ইতা জাদুকুর ছাড়া, গণক ছাড়া, ইতা কথা আনে মানষর আসর করে কিলা? অখানতা তান মনো আইছে। আল্লায় নবীজির মুখেদি জিবরির সামনে, ওয়ালা বিকাউলি কাহিন, কাহিন মানা অইলো কি, আপনারারে কই গণক, গণক কিলা বুঝাইতাম, আমার বায় চাও, মাত শেষ অই যার। একটা অইলো কি জাদুকুর, ওয়ালা বিকাউলি শাইর, অইলো কি জাদুকুর বা শাইর, পণ্ডিত। শাইরর মতলব বেলেগ বাদে বুঝাইয়ার। কাহিন মানি গণক যে কইন বাজারো নিয়া যে আমরার বালা বালা মানষে, ও বা ইনু কিতা বলে না, ইনু বেটায় গিয়া আক্কর কইলে। হুনরা নি? ইগিয়া আক্কর কইলে, অউ 10 টেকা লর। ও, তুমার এই মাসো মঙ্গল আছে, হেই মাসো শনি আছে, এই মাসো মাংস খাইও না, হেই মাসো অতা করিও না, পাড়া তিনটা গেছে, আগেদি পাড়া রইছে, ফুড়ি এগু পাইবা, এগু মারা যাইবো, অতা কইন না নি? হিগে কইলো, "দূর, ইতা পারে না।" বুলে, "দূর বেটা, হিগে একদম একুরেট কইলায় রে। আচ্ছা, ওবা কছেন আমার বিয়া।" বুলে, "তুমি তো কোয়ালিফাইড, গ্র্যাজুয়েশন, তুমি পাইবায় হিলেল্লে বিলেল্লে কোমর ঝুলাইয়া ঘুরে, মাশাল্লাহ, শ্রীদেবীর মতো।" হিগে, "মাশাল্লাহ, আরো 10 টেকা নে বেটা, সুন্দর আমার মনর কথা কইলিছ।" ওয়ালা বিকাউলি কাহিন, ইতা পারে না, ইমান যাওয়াইও না। ইতা শয়তানি ইলিম। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লায় কইতরা নবীজিরে কওয়াইয়া দিতরা, "নবী তুমি পড়ো তিলাওয়াত, ইনু বারে একজন আছইন, আল্লায় জানইন না নি? নবীজিয়ে জানইন না?" এন মনে মনে আর তুমি মনে কয় গণক। যেমনে নবীজিয়ে কইছইন, "ওয়ালা বিকাউলি কাহিন।" উমরে হুনো কয়, ওলা কাঁপিয়া কইলা, "দুয়াই আল্লাহ রে, কি নবী রে? আমি কলে কলে পাঠ লওয়াত আইছি, তাইন জানলা কিলা, তাইন যেন কইন, না, আমি কুনু গণক নায়।" কউক্কা সুবহানাল্লাহ। তেইন শাইর অইবা, এইন পণ্ডিত, এইন কবি কাবি অইবা রে। খালি অখানতা মনো আইছে আন্দায়, নবীজিয়ে জানইন না কিন্তু। আল্লায় তো দেখরা। দেও, আল্লায় কইছইন, "মোহাম্মদ, পড়ো, জিবরিল কইয়া দিলাও। ওয়ালা বিকাউলি শাইর কালিলাম মা তাযাক্কারুন।" আয়াত ঠিক আছে নি হুজুর? ওমা হুয়া বিকাউলি শাইর। মা অগু ছাড়িয়া আইছি আর কি। আইজ আর বাজার লাইন নাই। ইবায় আমারও আর ইবায় হুজুর আছইন। ওমা হুয়া বিকাউলি শাইর, ওমা হুয়া বিকাউলি কাহিন। এখন উমরে কইলা, যদি শাইরও নায়, যদি কবিও নায়, যদি গণকও নায়, আমার এক ঘটনা কইতাম নি, কইতাম নি? ডিমাপুর, বেটা এগে ওলা গণের, আপনার Hong Kong market. কইলাম, "ইনু কিতা?" বুলে, "ইগে তো গনিয়া হারি দের, ওবা খান থাকি আইছে।" বুলে, "কিতা?" বুলে, "সারা কই দে।" বুলে, "তে আইজ আর আমি গনাই দিতাম আল্লার হাওলা, যেতা অইন অইবো।" অগুয়া কইলাম, "কত?" বুলে, "10 টেকা।" দিছি 10 টেকা। কইলাম, "চাও চাইন।" আমার ভাই কত বিল চাইয়া কইলো, "আপনারার সব মঙ্গল, সব ভালো, সব ভালো, বাঙালির সব ভালো।" বুলে, "আচ্ছা, চাও রে বা, সারার যখন চাইরায়, কও চাইন কিলা কিতা?" চাইয়া কইলো, "আপনার মঙ্গলেই মঙ্গল, আপনার ভবিষ্যতে মঙ্গল, গত মাসও মঙ্গল, সামনের মাসও, বর্তমানের মাসও, খালি মঙ্গলেই মঙ্গল।" আমি বলে, "হাছাও মঙ্গল নি?" তাল বুঝিয়া ফালটাঙ্গার, বুঝছইন নি? কইলাম, "হাছাও মঙ্গল নি?" বুলে, "অয়।" অউ। কইলাম, "বালা করি চাও চাইন।" বালা করি কইলো, "আপনার কুনু শনি উনি নাই। দাস করি কিছু আস্তে করি দুখ পায় না জ্বালা, থাবড়া এগু মারছি গালো। মারিয়া কইলাম, 10-এ 10-এ 20 দে।" মাত বুঝছইন নি? কইলাম, "10-এ 10-এ 20 টেকা বার কর।" মানষে কইলা, "ইতা কেনে?" বুলে, "ইতা কেনে তারে মাতাও। আর কুন্তা মাতে না, বুড়বকর লগে চাই রইছে।" আমি কইলাম, "আমার অউ আতো চাইয়া কইতরে সারা মঙ্গল, আমার কুনু শনি নাই, আর মানুষর কাছে ই টেকা নিতরে। তুন ইতা কিতা মাতস, দেখছত না নি? ইয়া তো গনিয়া দেখছত না নি? তোর বাউ আতো যে চড় পড়ি যায়, ইখান দেখলে না নি?" আমি মনে মনে রেডি অইগেছি, চড় মারি দিতাম। 10 10 20 লইয়া লগ ছাড়ছি, বাদে দিলাইছি ঘুরাইয়া অবশ্য। অউ অইলো গি গণক। হে সারা দুনিয়া জানে, তার আতো যে, তার গালো যে থাবড়া ইখান আর হে জানে না। আমার ভাই অকল, উমরে ইতা মনো আনছইন, সেন্টিমেন্টো গেছইন গি আর কইতরা, "দূর বা, তে কিতা? যদি গণকও নায়, যদি কবিও নায়, যদি শাইরও নায়, ওমা আল্লামনাহুশ শিরা।" আল্লায় সূরা ইয়াসিনো কইতরা, "ওমা ইয়ানবাগি লাহ।" আমার নবী কবিও নায়, শাইরও নায়। তে কিতা? নানি, উমরর মনো অখান আইছে। খালি তে কিতা মনো আইছে, আর নবীজির মুখেদি লগে লগে আইছে। বাদর আয়াত কউক্কা হুজুর, কউক্কা। বাদর আয়াত। যদি ইখান গণকও নায়, ইখান কাহানিও নায়, ইখান শেরও নায়, ইখান কুনু গাজী খালির আপনার ফুতিও নায়, তে ইখান কিতা? তে কিতা অখানতা উমরর নিজর ভাষাত মনো আইতেউ আল্লাহ তাআলায় নবীজির মুখেদি নবীজি তাহাজ্জুদর নমাজো আনিয়া দিছইন, "তানজিলুম মির রাব্বিল আলামিন।" সুবহানাল্লাহ কইতা না নি? ইখান আমার আল্লার গেছে থাকিয়া নাজিল অওয়া কালাম। কউক্কা সুবহানাল্লাহ। অউ উমরর, আসলে আল্লার কেরেশমা, মুসলমান অইতা তো সারা শরীলর রুম খাড়া অইগেছে। কিতা? তানজিলুম মির রাব্বিল আলামিন। ইখান আল্লার গেছ থাকি নাজিল অওয়া প্রেরিত এক কালাম, আল্লার কিতাব। আমার ভাই অকল, আমার বুজুর্গ অকল, থাকউক ই মাতনু, যেদিন উমরে ইসলাম কবুল করতা অউ ঘটনা কইলাই, কইতাম নি? ইগেলা সামনে সারা জানইন, কিলা বনি জামাইরে মারছইন, খাব্বাবরে থাবড়া মারি রক্ত আনছইন, বনিরে রক্ত আনছইন। কিলা আপনার ছাগল এগু দৌড়াইয়া ধরতা পারলা না, কিলা নবীজির খেদমতো গেলা, কিলা নবীজিয়ে দোয়া করলা, "আল্লাহ উমররে মুসলমান বানাই দেও।" গিয়া দরজাত আজিছইন, কেউ কইতরা, "ওফতাহিল বাব", দরওয়াজা এমনে খুলি গেছে, উমর যেবায় আটিতা, আর অবো শয়তান দৌড়াইতো। গেছইন, নবীজিয়ে দোয়া করছইন তো, মাত্রর 39 জন মুসলমান অইছইন, বেটাইন বেটিন, আর কেউ নাই। ডরাই ডরাই, ডরাই ডরাই আজান দেইন। মাত বুঝরানি? উমরর ডরে। বড় বড় সাহাবা অকল যেরা কাফির আছলা, এরার ডরে, পহলওয়ান অকলর, শত্রু অকলর ডরে। উমর যাওয়ার বাদে নবীজিয়ে মনে মনে বার চাইতরা, জিবরিল তো আইরা যাইরা। নবীজিয়ে, কেউ কইতরা, নবীজিয়ে উঠিয়া দরজা খুলিয়া দিছইন। আর উমরর আপন মামুর নাম জানইন নি? কিতা লাগি জানতা না? আপনার 80 বছর বয়স অইগেছেগি। কাইল বিয়ানি বেলা যুদি থাকি, তে লড়াই আছে বো। সুগরায় আর বুড়া বেটায়। অইবো নি? না, থাকতাম নায়, তাই না, থাকা লাগবো। আমার সাব অকল, উমরর মামুজির নাম মেসাব অকলে কইও না। আনা মেসাব অকলে কও চাইন, 10 টেকা দিমু, আতর মাখাইয়া দিমু। জলদি মাতো। ও, অত অইলো, সেফটা মোবাইল লইয়া উড়ি ঘুরিও না। উমরর মামুর নাম কও। আস্তাগফিরুল্লাহ, 8:30 অই যায়। ইয়াল্লা, জলদি মাতো, জলদি মাতো, অত দূরে যাইতাম রে বা। না, আমি অত সময় এখন ওয়াজ করতাম পারি না, অসুস্থ। আমার সাব অকল, বুজুর্গ অকল, কইলে আমি, উমরর আপন মামুর নাম জানো নি? যেগুর নাম উঠলে পেশাব বাইর অয়। কও নাউজুবিল্লাহ। যেগুর নাম ধরলে পেশাব বাইর অয়। যেগুরে দেখলে পেশাব বাইর অয়। যেগুর বাড়িত গিয়া জানে কয় খালি নাকো মুতিবার। নাউজুবিল্লাহ কও। ডরাও কেনে? আমি মাতিয়ার তো দলিল দিমু। খবিছর বাড়ি ঘরো 2500 টয়লেট লেফটিন অকল বানাইয়া থই দিছইন। কও নাউজুবিল্লাহ। অউ আল্লার ঘরর সামনে, নবীজির যে জন্মস্থান, অউ উঠানর সামনে অউ অনু, তার বাড়ি ঘর পেশাব ঘর বানাইয়া থইছে। আল্লার খবিছ। এখন তো আর নাম পাইবায়, এখন তো নাম পাইবায় না, নাম কও চাই। আবু জাহিল কাফির। ইগু সম্পর্কে হজরতে উমরর আপন মামু, মামার নবীজির আরি ফুরির চাচা, মনো রইবো নি? কুনু লিগেছিত রক্তর নায়। কিওর নবীজির চাচা ইগু খবিছ, তিন বাউটার, তিন বাউটার, খবিছর খবিছ, হালার জালিম। দুনিয়ার মানষে সারা জীবন পেশাব করবা, অত কষ্ট নবীজিরে দিছে। ইগু কিওর আপন চাচা? থুড়ো অইলেও তো রক্তয় মারলো অনে। বুঝো না নি? কেউ ইলা কষ্ট দিছইন না। দিছইন, আগলা আতে ডাইন আতে ইসলামর দুশমনি করছইন, ইলা নায়। ইগু আরি ফুরির যে আমরার কইন সম্পর্কে চাচা। কিন্তু আবু জাহিলর হুদ্দর বাইগনা, আপন বইনর ঘরর বাইগনা উমর। আবু জাহিলে মিটিং করিয়া কইছে, "ও বাইগনা, মরি যাইতাম নি বুড়া কিয়ামলো, মোহাম্মদরে আটকাইবার কুনু লাইন নাই। আমার বায় খিয়াল আছে নি আপনারার?" বুলে, "কিতা করতাম মামা, কও।" বুলে, "বাবারে, শান্তি অইবে, আমি যেস্তা খাইয়া মরি যাইমু।" আমরার ভাষায় কইন না নি? অগুরে সমালো বা কুনু, বুলে, "মামা, ইয়ার কইও না। কাইল রাইতো গেছলাম, ইতা হুনিয়া কিওর শান্তি অইতাম, কিওর বিরোধিতা করতাম, আমার দিল গলি গেছে।" বুলে, "কিতা কইলে?" বুলে, "দিল গলি গেছে।" বুলে, "আর যাইস না। এক কাম করবা, আমার যত দৌলত আছে, আমার মা বাপর খানদানো বইন ভাগনির, সারা আরবর যা দৌলত তোরে দিলাইমু, মোহাম্মদর মাথা অগু আনিয়া দিতে পারবে নি?" বুলে, "I am ready your body." আমার বায় চাও। ইয়েস। লইছইন তলোয়ার উমর বীর বাহাদুর, শয়তানে ডরাইতো। সারায় মিটিং করিয়া কইছইন, "হ্যাঁ, এই কাম উমর ছাড়া আর কেউ পারতো না, যাও।" গেছইন মাথা আনাত। মাথা আর আবু জাহিলে সৈন্য সেপাই লইয়া আরবর টেকা পয়সা খরচ করি, শিন্নি করিয়া, দইও আটু জারার আর শের ফড়ের আর কর, ওই তো আমার বাইগনায় মাথা লইয়া আইবো আর ইসলামর বাত্তি শেষ। অলা নানি মাত? বেটিন বেটিন লইয়া গীত গাইতরা, চুড়ি ওজা হদি, চুড়ি দিয়া এক চুড়ির মধ্যে, খাড়ুর মধ্যে মারা আর বাজনা, আর লিলকারি তামশা করা, চারকেশ লাগাই দিছইন। উমরে মাথা লইয়া আইবা, মশহুর। আখতা হুনে হরা উদলাইয়া বেআইন সুদুম। অউ গিয়া কামো লাগের। কে হুনের? আবু জাহিলে। बात समझ के बात बताना चाहिए, वरना दूर के आदमी क्या करेंगे? अब हमारे पास बैठे हुए हैं। উমরে তো মাথা লইয়া আইতরা, তার আবু জাহিলে দিছে, সারায় জানইন। শের গজল গার কসিদা, আরবর মানষে বড় কসিদা জানতা, বড় নাচ জানতা, হ্যাঁ, বড় কবি জানতা, শের ও শায়রি বালাগতর বনো খুব মাহির আছলা। আর আবু জাহিলরে মানষে কইতরা, "কিতা অইলো, উমর বেকার অইগেলা না কিতা, এবো আইন না কেনে?" বুলে, "না, আইবো, আইবো। আমার বাইগনা বেকার অইতো না, কার বাইগনা গেছে? হ্যাঁ, মোহাম্মদর মাথা লইয়া আইবো।" অতা মাততে না মাততে ইবায় শিন্নিও ঠান্ডা অইযার, শিন্নি করা অইতো। কত লাখ টেকার শিন্নি। আখতা হুনে আবু জাহিলে, তার কানো আওয়াজ আইছে, "ما لي أراكم كلكم قياما।" বাদে তর্জমা কইয়ার, বড় করি সুবহানাল্লাহ কও না। ওয়াজ ইতা অত সুজা নায়, আর না অইলে শের আলীপুরে আর ইনে হকলতা এখান অইযিবো, ইতা চাইয়া আওয়া লাগে। শের আলীপুরর ওয়াজ মিলাইও নেটর লগে, ইতা এক টুমাও মিল খার না। হ্যাঁ, চিল্লস্তার লগ কিছু খাইবো, চিল্লস্তার লগ কিছু খাইবো, উদাহরণ শায়রি, ইগু বেলেগ কথা। কিতা কইতরা? উমর গেছইন নানি কল্লা আনাত? কিওর কল্লা আনতা? হিনু গিয়া নবীজির দরজা খুলছইন আর হামাইয়া দেখইন 39 জন। শর্টকাট করি কইলিয়ার, নবীজি আগে দোয়া করছইন, "আল্লাহ, হয়তো উমর আর নায় আবু জাহিল, দুইজন থাকি যেছা একজন মুসলমান বানাইয়া দেও, আর নায় ইসলাম নু পহেলাইতাম পারতাম নায়, আল্লাহ, ইতায় খালি বাধা দিরা।" আল্লায় উমরর বাররার দোয়া কবুল করছইন কয়দিন আগে। ই মালাউন জাহিল, আবু জাহিল এগু লাগি নায়। ইবায় তো দোয়া কবুল অইগেছে, উমর গেছইন। গিয়া বইয়া মাত কথা আর সাহাবায়ে কেরাম অকলে তলোয়ার মারছইন টান, প্রায় 35-36 জনে, হামজাও আছলা। হউ যে হামজার শের কইছলাম, সাইয়্যিদুশ শুহাদা, এত কাফির অকল কাটিছইন, ইয়া আল্লাহ। ইলা লাম্বা মানু নাই, ইলা লাম্বা কবর নাই, নিজর চউখে দেখি আইছি উহুদো। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজিয়ে কইলা, "তলোয়ার হারাইলাও, আইজ উমর আমা আইছইন না লড়াই করবার লাগি, আইজ আপনার মাথা নত করবার লাগি আইছইন, আমারে আল্লাহ তাআলায় জানাইলইছইন, তলোয়ার হারাইলাও।" উমরে গিয়া কান্দিয়া নবীজিরে ধরিয়া কইলা, "ইয়া রাসূলুল্লাহ, ইনু ইতা কিতাও?" বুলে, "ইনু অজু কররা, অজুর সময় কুনু।" বুলে, "তে ইতা খলে খলে কেনে?" বুলে, "ইতা তুমারে ডরাইয়া, তুমার লাখান শত্রু অকলরে ডরাইয়া।" বুলে, "আর তো ডরাইবার কথা নায়, ইয়া রাসূলুল্লাহ, আমি আইছলাম আপনার মাথা নিতাম, এখন আমার মাথা অগু আপনে পাইলা কইয়া অলা মাথা নত করি দিলাইছইন।" সুবহানাল্লাহ কইতা না? ইয়া রাসূলুল্লাহ, কান্দিতরা যারে যায়। যা করছি মাফ করি দেউক্কা, আল্লায় মাফ করে। আমি আইছলাম, অউ দেখউক্কা, তলোয়ার লইয়া কসম খাইয়া আইছি, মামারে থইয়া, মামিন্তরে থইয়া, তারা উল্লাস কররা। মাথা নিতাম, কিওর মাথা নিতাম? অউ আমার উমরর মাথা পাইলা, আপনার হাওলা করলাম, আপনার আল্লাহর হাওলা করলাম। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজির সাহস অইগেলো, আর কইলা, "আর বড় করি কাম নাই।" উমরে কইলা, "না, অতদিন লুকাইয়া।" 39 জন আছলা না নি? উমররে লাগাইয়া কয়জন অইলা? 40 জন। কইছইন, "চলো, যে অক্তর নমাজ অউক, অতদিন লুকাই লুকাইয়া আজান।" আর অউ দিন উমরে নবীজিরে ধরছইন আঞ্জা করি ডাইন আত দি, আর বাউয়ে আরক সাহাবি, আর মাঝখানো আর বেটিনও আছলা দুই চাইরজন, যয়জন অউক্কা, আটি আটি যাইতরা আর শের পড়িতরা, আর মামুজিরে কইতরা, "হরা উদলাইয়া বেআইন শুধু, ও মামুজি, মামিন্তরে লইয়া বাড়িত এড়াইল খোলা হিসাবে যাও গিয়া।" কউক্কা সুবহানাল্লাহ। মামুয়ে ঠেং নাচাইতরা আর কইতরা, "আমার বাইগনা আইতেছে, মোহাম্মদর মাথা লইয়া খাইমুরে, ছিন্নি করমুরে, এতা করমুরে," না নি? উমরে কিতা কইতরা? শের কইয়া কইয়া আইতরা বড় করি, ইতা অলা লম্বা বয়ান। যে আইজকু গিয়া বড় করি আজান দিমু, কুনু মাইর কা লাল থাকলে আও, হায় কই মা কা লাল, হায় কই মস্তান, হায় কই পেহলওয়ান যদি আও, বেটিন যদি বিধবা করতে চাও, আতর খাড়ু খুলিয়াও, আছো নি কুনু মাইর পুত, আমি উমরে ইসলাম কবুল করিলাইছি, আমি গেছলাম মোহাম্মদর মাথা আনতাম, আমার মাথা বন্ধক দিলাইছি। অতা কইয়া কইয়া আইতরার নবীজির লগে সাহাবা অকল হেরা। আর কান্দা লইতে সময় যেমনে মামুরে দেখছইন উমরে, এরে শের বদলাইলাইছইন। কউক্কা না সুবহানাল্লাহ। শের বদলাইছইন কিতা জানইন নি? অতবিল আছলা যা বা তুড়া একটুক হিটো। মামুরে দেখিয়া বেশি হিটো গেছইন আর মামুয়ে কইরা, "মাশাআল্লাহ, আমার বাইগনা আইওর।" বাদে বালা করি চাইয়া কিগুনতে কইছইন, "কিওর আইওর? এরে মোহাম্মদরে আঞ্জা করি ধরিয়া।" বুলে, "কিতা কইলে?" অউ আবু জাহিলে উঠিয়া বালা করি দেখে, "ইন্না লিল্লাহ, ইগু গেলো কল্লা না। ইগে কল্লা বন্ধক দিয়া দেখি কান্দি কান্দি আর মোহাম্মদরে বুকুর লগে লাগাইয়া।" অউ বালা করি চকুর চাট্টা উটা ফুটিয়া কইলো, "ওই চাট্টা উটা লাগছে নি বে?" বুলে, "না, ঘটনা লম্বা, হরা উদলাইয়া বেআইন শুধু।" অউ যে কই আমি। বুলে, "আচ্ছা দেখি, দেখি, আচ্ছা দেখি, হুনি, হুনি কিতা কয়।" মনে কয় আনিয়া কান্দাত কাটিতো। আবু জাহিলর মাত বুঝছো নি? আবু জাহিলর মনো আর মনে কয় কান্দাত আনিয়া কাটিতো। "আচ্ছা হুনি, হুনি কিতা কর, কিতা কর হুনি।" ইলা মাতইন না নি? যেমনে উমরে আর মামুজির চউখে পড়ছে, অউ সময় কইছইন, "ও মামুজি, আমরার ভাষায় বাদে শের কইয়ার, আমরার ভাষায় কইন না নি, হুঁশিয়ার, হুঁশিয়ার, সাবধান, সাবধান, আউগাইও না, আউগাইও না, মিসমার করিলিমু, কাম হবে না, খেলা হবে," কইন না নি? আমার ভাই অকল, উমরর শেরর অর্থ অইলো গি, আমি উড়াউড়ি করি কইয়ার। মালি, মামুরে কইতরা, "মামুজি, ও মামুজি, মালি আরাকুম কুল্লাকুম কিয়ামা। ও মামুজি, ইনু আখরি এড়াইয়া সারারে লইয়া উবাই রইলা এখানে।" মাত বুঝছইন নি? বাদ দিলাইতাম নি? ইন্টারেস্ট দেও না কেনে, জিও কইও। আমরার ভাষায় অইলো গি, যতটাও আরবি পড়ি, আমরার ভাষায় বুঝানি লাগবো না নি? ও বুঝিলাও। ও মামুজি, ইনু এড়াইল খোলার খোলে এড়াইয়া আ করিয়া জিব্রা বার করি, ইনু বুঝা যার না নি যেমন তে তাইন কুনতা চিনইন না। তার মানে সঠিক জবাব দিতরা, দান্দান ভাঙ্গিয়া জবাব দিয়া কইতরা, "মামুজি, ইনু এড়াইল খোলার খোলে, মা লি আরাকুম, আমি দেখলাম আমার মামুজিয়ে বেটাইন বেটিন লইয়া নাচিতরা আর উল্লাস কররা আর আমার বাট চাইতরা। ও মামুজি, এরে, হে।" ইবে ইতা অতার উপরর দুঃখে কইয়ার নবীজির মায়ায়। আসলে ইলা তর্জমা নায় তো, তর্জমা কুল্লুম কুল্লু অইলো গি, "ও মামুজি, ইনু উবাইয়া লাভ নাই, মামিতারে লইয়া বাড়িত যাওগি। আর যদি আউগাও, তে মামিতার খাড়ু, কানফুল, অতা খুলিয়া আমার সামনে বাফর ঘরো অইয়া থাকলে আও।" কউক্কা সুবহানাল্লাহ। আমরার কইন না নি, "আগ বাড়িস না, তোর এক মায়ে যদি এক বাফে দুধ খাওয়াইয়া থাকইন, আমার সামনে আইয়া থাক।" ইতা গুন্ডামি আওয়াজ নায় নি? উমরে কইতরা পহলওয়ানে, "আল কাহলু ওয়াশ শাব্বানু ওয়াল গুলামা।" আমি দেখলাম নজওয়ান অকল, হাবুগুলিন, বুড়া, জুয়ান, বেটাইন বেটিন লইয়া তাইন বাট চাইতরা। কইলাম, "মামুজি, ইনি এড়াইয়া চাইয়া লাভ নাই, যাওগি, যেটা অইবার, যা অইবার তা অইয়া গেছে, অমন ভাবলে কি আর, অমন ভাবলে কি আর হবে গো, যা অইবার তা অইয়া গেছে।" শেষ আমার কথা, আমার কথা শেষ। আমার ভাই অকল, 2 নম্বর টুকরাত কিতা কইতরা জানো নি? কইতরা, "মামুজি, আপনে আর বেয়াক্কল লাগিও না, হুনিলাও আমার মেসেজ দিলাইয়ার। আন্না মুহাম্মাদান কাদ শারাহাল ইসলামা।" আমি গেছলাম নবীজিরে মিটাইবার লাগি, নবীজির মাথা আনবার লাগি। আন্না মুহাম্মাদান কাদ শারাহাল ইসলামা। আমি নবীজির মহব্বতো পড়িয়া আমার সিনারে নবীজির সামনে মাথারে নিয়া দিলাইছি বন্ধক। কউক্কা সুবহান। আমার যেটা অইবার অইগেছে, আমার আল্লায় কবুল করিলিছইন। নাসুব্বু আনহুল মালা ওয়াল আমামা। আমার ভাই অকল, আমার বুজুর্গ অকল, ইতার লাশ অর্থ অইলো গি, মামুজি, যদি মামিন্তরে রাড়ি করতে, বিধবা করতে চাও, তে সামনে আগ বাড়ো, বাফর ঘর অইয়া থাকলে, আর নায় চুপচাপ বাড়িত বারইয়া যাও। কউক্কা সুবহানাল্লাহ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমার সাব অকল, আপনারার রুটিন জানি না, রুটিন মতো মনে কয় ওভার অইগেছে। জি না, জি না। জি না, রুটিন থাকি ওভার না, আমি তো আমার রুটিন থাকি আধা ঘন্টা বেশি। ইন্না লিল্লাহ, 33 অইগেছে। 8:30 পর্যন্ত অনো উবার বাদে আমারে কইলা 3 মিনিট ওভার। মুসাফির হিসাবে দোয়া করমু, আমি অনেক দূরই বদরপুর যাইতাম, যে আল্লাহ তাআলায় নিতা, আল্লায় আনছইন, দোয়া করবা। আর আমার মাত কথা অখান বালা করি বালিশর লগে চিন্তা করবা, বুলে বেটায় কিতা কইলো হাছার লগর। সর্বশেষে অখানতা কইয়ার, আপনারা আমারে দোয়া করবা, আমিও দোয়া করমু। বাদবাকি যেটা প্রোগ্রাম রইছে আল্লায় করাইতো, আর বিশ্ব শান্তির কামনা রাখি আত উঠাইমু। নবীজির তরিকায়, সুন্নতি তরিকায়, আপনারা নমাজি তরিকায় বই দেউক্কা, ডিসপ্লে নরম করউক্কা, চউখেদি পানি আনার ব্যবস্থা করউক্কা, দুরূদ শরীফ পড়উক্কা। সাল্লাল্লাহু আলা সাইয়্যিদিনা। ইতা মাতাইও না। ওয়ালা, আমি কমিটির কর্তৃপক্ষর লগে যোগাযোগ করি আইছি, বাদবাকি খালি দোয়া করবা। এখান দোয়া অখান করিও। আল্লাহ, নবীজির সারা এতিম উম্মতর লাগি জন্নত, জন্নতর ফল খাওয়াইও, কউক্কা আল্লাহুম্মা আমিন। আল্লাহ, যেদিন আমরার বদন থাকি জান নিবায় বার করিয়া, তুমি ইমানর দৌলত দিও, কও আল্লাহুম্মা আমিন। আল্লাহ, বিবি বাইচ্চা সারা থইয়া জান কাড়িয়া নিবা গিয়া, এদিন ইমানর দৌলত নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। ওয়া সাল্লাল্লাহু আলা, দিল খুলিয়া দুরুদ পড়ো, মোলায়েম সুর দিয়া, উচ্চ সুর দিয়া, আল্লাহুম্মা সাল্লি আলা। ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। কুনু মানষে যুদি ফুয়াইন পাও না, খালি ফুড়িন পাও, আর পাঁচ ওয়াক্তর নমাজি অওয়া লাগবো, বেলেল্লে নায়, ফুয়া পাইবার লাগি নমাজি বনিও না, হামেশা করো নমাজি মানু। আল্লার নবীজিয়ে মেরাজ থাকি আইয়া বউত বড় বড় জিনিস কইছইন, সময় নাই, অউ জিনিসটা কইছইন, যুদি কিসমিস বাজার থাকি হালাল পয়সা দি লইয়া আর ফজরর নমাজ পড়িয়া কেউরর লগে মাতইন না, 40 দিন আমল অগু করতে পারইন। 40 দিন যদিও আমল করতে পারইন, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আজিম, কুনু মেসাব লাগতো নায়, নিজে নিজে, অর্থাৎ খালি ফুড়িন পাইতরায়। কেউররে ফড়িয়া দিলেও অইবো ইনশাআল্লাহ, নমাজি মানু লাগবো। যদি কুনু বেটি মানু আমলি অও, আপনে ফড়িয়া দেও আরো বেটি মানষরে, অইবো। এক বেটা মানষে বেটিরে ফড়িয়া দেও, অইবো। নবীজি মেরাজ থাকি আইয়া কইতরা, আল্লায় তানে দান করছইন বউত বড় বড় জিনিস। তা থাকি অউ একটা কইয়া রাখতা মনো অইছে, কইয়া যাই, কওয়া যায় না, হায়াতে বাঁচমু কি মরমু, কামো লাগবো। নমাজি মানু অওয়া লাগবো। বুলে, "না তে ফুয়া পাইতাম তে লাগি যাই।" আচ্ছা, লাগি যাও, কিন্তু কইও, "আল্লাহ, নমাজ কুনুদিন আর ছাড়তাম নায়।" খালি ফুয়া পাইবার লাগি 40 দিন, আর ফুয়া পাইয়া বাদে আর কুন্তা নাই, অইতো নায়। আল্লায় সারা জানইন। নমাজি মানু ফজরর বাদে কেউরর লগে না মাতিয়া দোয়া করার আগে সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আজিম, আর আস্তাগফার 40 বার, কুনু হাদিসো আইছে 41 বার। যদি কেউ আমল করো 40 দিন, আপনে ফুয়া পাইবা, কউক্কা সুবহানাল্লাহ। কোরআন শরীফর ঘটনা। আস্তাগফার বেশি পড়িলে আল্লায় আওলাদ, ফুয়াইন আওলাদ দিবা, যেরায় ফুড়িন বেশি খালি পাইতরায়, ফুয়াইন পাইতরায় না। আল্লাহ আমরারে আমলর তৌফিক দিও। اللهم آمين يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا الله. খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বগরা ভিখারি সাজিয়া। আল্লাহ হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। রহমানের বন্দা আর উম্মত নবীর, পাপরাশি ধুয়ে দিয়ে আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ, তবুও তোমার পাপী বলি পায়ে ঠেলি না করিও বার। আল্লাহ মোহাম্মদী দ্বীনে রূপে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। দুশমনের তরে যার আছে বহু দান, আমরা কেনে আশা ভেঙ্গে হইমু হেরান। ইয়া আরহামার রাহিমিন, সময় কম রে বা আল্লাহ, হেরান অইগেছি, হার্টে মানের না আল্লাহ, বুকুর বেদনা করের। ইয়া আল্লাহ, বাকি প্রোগ্রাম তুমি করাইতায়, যত মানুষ লইয়া আত উঠাইছি, ছোট ছোট মাসুম নাবালিগ বাইচ্চান আছইন, দাড়ি পাকনা মানুষ আছইন, মুরব্বি আছইন, নওজোয়ান আছইন, বাড়িত মা বইন অকলে আত উঠাইছইন, আমরা সারার আত উঠানিরে কবুল ও মঞ্জুর ফরমাও। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। আল্লাহ, আমরার জীবনর গুনা থাকি তওবা করলাম, আর গুনা করতাম নায়, তওবারে কবুল করো, গুনা মাফ করি দেও রে বা আল্লাহ। আমরার মাই বাপর গুনারে মাফ করিয়া দেও, আমরার দাদা দাদির গুনারে মাফ করিয়া দেও, আমরার নানা নানি হউর হড়ি ভাই বিরাদর খেশ আকারিব সারার গুনারে মাফ করি দেও। আল্লাহ, নবীজির এতিম উম্মত বিশ্বর মধ্যে যত মারা গেছইন সারারে মাফ করি দেও। আয় আল্লাহ, যা কইলাম, যা কইয়ার তা কবুল ফরমাও, যা কইতে পারতেছি না তা কবুল ফরমাও। জনম দুঃখিনী মাই যেরার না, মায় বুঝইন পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন নিজে। এক বাজু ভিজলো মার গুয়ে আর মুতে, আরেক বাজু ভিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্রখানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার মায়। যদি প্রভু জন্ম দিতায় কুকি নাগার ঘর, উলঙ্গ হইয়া ঘুরতাম জঙ্গলার ভিতর। যদি প্রভু জন্ম দিতায় এহুদি নাসরার ঘর, লানত পড়িত সদায় আমরার উপর। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। মৌত এক সংকট আর অবসর খাত নিদান, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান। যখন আমরার বদন থাকি আল্লাহ নিকালিবা জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। এলাহি, আপনে তো আমরার রব, আমরা বন্দা তোর। অপরাধ করিলাইছি মৌলা, আমরারে ক্ষমা কর এলাহি। এলাহি, ভব কুলে মায়ার জালে জঞ্জালে পড়িয়া, না কইলাম বন্দেগি তুমার, রহিলাম ভুলিয়া এলাহি। এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। এলাহি, খাবে নবীজির সঙ্গে আমরারে মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও এলাহি। এলাহি, বয়তুল্লাহ শরীফ আমরারে তোয়াফ করাও, গুনা সাফ করি আমরারে আরফাতে পৌঁছাও এলাহি। আল্লাহ, অত মানুষ লইয়া আত উঠাইছি আল্লাহ, ইনো কুনু নিশ্চয় আপনার অলি আছইন রে বা আল্লাহ। যান আতেদি চাইলে মায়া লাগে, আমরার দোয়ারে কবুল করউক্কা আল্লাহ, এই হামসায়ারে কবুল করউক্কা আল্লাহ, অপর অন্য অন্য মহল্লা থাকি আইছইন, সারারে কবুল করউক্কা। ইয়া আল্লাহ, এই জলসার মাহফিলরে কবুল করউক্কা আল্লাহ। এই জলসারে তৈয়ার করতে বড় মেহনত নওজোয়ান অকলে, মুরব্বি অকল লইয়া করছইন। আয় আল্লাহ, আমার ভাই আরহামার রাহিমিন মুজাহিদুল ইসলাম সাবে বড় কুরবানি করছইন আমার কারণে আল্লাহ, তান কুরবানিরে কবুল করউক্কা। আয় আল্লাহ, বড় মায়া দেখাইছইন আল্লাহ, এই মহল্লাবাসী সারায় মায়া দেখাইছইন, যার কারণে আইছি। আয় আল্লাহ, আমরা সারারে এখন যেলা সুন্নতি লেবাসে তুমারে আল্লাহ আল্লাহ কইতরায় আর কান্দাইতরায়, অলা জন্নত খানো একলগে রাখিও রে বা আল্লাহ। আল্লাহ, ভব কুলে মায়ার